สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำพาชมมาบริเวณถ้ำพระบ้านม่วงคำ ตำบลนาตาลได้ หม่องนี้คือถ้ำผาเผิ้งได้พี่น้องนี่ หม่องนี้คือถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลตาล อำเภอเต่างอย ถ้ำนี้มีตำนานได้พี่น้องเอ้ย ตำนานยายบุญทอน งานบุญ งานบุญเนาะ งานบุญฉลองพระมื้อนั้น ยายบุญทอนหาย หายกลางคืน หายเข้าไปเมืองมดเมืองลับแลได้ ไปใช้เวลาคืนหนึ่งได้แจ้ง แจ้งเขาเจ้ามาส่งได้ มาส่งยายบุญทอน เดี๋ยวนี้ยายบุญทอนก็ยังอยู่ได้ ยังบ่ได้ตุยได้ ยังมีชีวิตอยู่ ยายบุญทอนบ้านม่วงคำ ตำบลนาตาล เข้าเมืองมดเมืองลับแลได้ ไปคืนหนึ่งได้ ตอนแจ้งเขามาส่ง นี่คือภาพบรรยากาศถ้ำเลยพี่น้องนี่ ถ้ำพระ บ้านม่วงคำ ตำบลนาตาล ภูผาเผิ้งนะ ภูผาเผิ้งนะนี่ ไผบ่จักภูผาเผิ้ง มื้อนี้ผู้ข้าปานทองคำพาชม พามาเบิ่งภูผาเผิ้ง หรือว่าถ้ำผาเผิ้งนะนี่ บรรยากาศคักได้ ไผมักอยากมาจำพรรษาหรือว่าเพียรภาวนาบริเวณถ้ำนี่คักพี่น้อง มักสงบ มาได้ มาได้ได้ นี่คือถ้ำพระ บ้านม่วงคำ ตำบลนาตาล เขตปกครองของท่านกำนันมิตร อันนี้เป็นถ้ำสวยงามได้ มาพี้ก็สิเห็นอันฮังเผิ้งได้พี่น้อง ฮังเผิ้ง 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 โอ้ ฮังเผิ้งก็สิมีได้ผู้ ฮังเผิ้งตัวโซดได้ผู้ โอ้ ถ้ำสูง ถ้ำสูง หน้าผาสูงได้นี่ แล้วค่อยไปนี่ก็ มันจะเป็นแบบนี้นี่ ทางใต้นี่ก็จะมีสั้นลงมาได้ ทางใต้ ทางใต้นี่ มีทิวทัศน์สวยงามพี่น้อง คักได้ ไผอยากมาเที่ยวมาชมก็มาได้เด้อ นี่คือบริเวณถ้ำพระ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ถ้ำพระสวยงามเด้ ถ้ำพระ ถ้ำพระ นี่คือถ้ำพระผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ มาจากอันพญาเต่างอยก็บ่ไกลพี่น้อง ใช้เวลาบ่เกิน 15 นาทีฮอดเลยถ้ำพระ บ้านม่วงคำ ตำบลนาตาล ตอนบ่ายใกล้ค่ำมื้อนี้ผู้ข้าปานทองคำพาชมเอาภาพบรรยากาศในถ้ำมาให้เบิ่ง พระก็สวยงามเด้ พระผู้ พระในถ้ำก็คัก สายพระ พระถ้ำผาเผิ้งอันนี้พี่น้อง มีก็สิมีอันรูปนักปราชญ์อาจารย์ในเกจิอันดังๆ ได้นี่ เกจิดังๆ อาจารย์มั่นอาจารย์ฟั่นได้ เขาเจ้ามาไว้ในถ้ำอันนี้ คักสวยงามเด้ ไผมาหลับมานอนหรือว่า อยากมาบำเพ็ญเพียรอันนี้คัก มักสงบเสงี่ยมเนาะนี่ ญาครูหรือว่านักปราชญ์อาจารย์องค์ใดนี่มัก มาสันโดษสันโดษพี่น้อง มาพักแรม มาค้างคืน คืนหนึ่งสองคืนก็คักหม่องเนี่ย ภาพบรรยากาศสวยงามได้ มีถ้ำ บรรยากาศเงียบสงัดได้หม่องนี้ นี่คือถ้ำพระ บ้านม่วงคำ ตำบลนาตาล เลี้ยวนี่ก็เป็นต้นไม้ได้นี่ ด้านหน้าถ้ำนี่สิเป็นต้นไม้ได้นี่ เป็นทิวทัศน์สวยงามได้ เป็นต้นไม้นี่ เป็นต้นไม้สวยงามได้ กลางคืนมาก็มีไฟโซลาร์เซลล์ได้นี่ ไฟโซลาร์เซลล์ก็มีได้ นักปราชญ์อาจารย์เพิ่นอันซื้อไว้แต่เฮิงพุ้นละเนี่ย นี่โคมไฟ โคมไฟ นี่คือไฟโซลาร์เซลล์ได้ กลางคืนก็สิมีไฟได้นี่ อันนี้ก็มีได้นี่ นี่ไฟโซลาร์เซลล์นี่ ทางขึ้นก็มีพี่น้อง ไฟโซลาร์เซลล์ ทางลงก็มีได้ ในถ้ำก็มี ว่าถ้าอาจารย์บ้านใดอยากมาพักแรมก็มาได้พี่น้อง มาพักแรมถ้ำพระผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย มื้อนี้ผู้ข้าปานทองคำพาชม มาถ้ำมาเหวมื้อนี้ เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศพี่น้อง เคยจะไป พาไปเที่ยวหม่องนั้นหม่องนี้ มื้อนี้พามาชมถ้ำ อะไรกับผู้ข้าก็คือสิยุติการเว้า ก็จะไว้พอส่ำนี้